हाई फ्रेंड्स, वेलकम टू परफेक्ट स्ट्रैटेजी यूट्यूब चैनल। सो फ्रेंड्स, मन को मरक इंपॉर्टेंट एंड अद्भुतम नोटिफिकेशन अने रिलीज जरिए इकडन रिजे मन को जवाहरलाल नेहरू इंस्टिट्यूट आफ पोस्ट ग्रेजुएशन मेडिकल एडुकेशन रिसर्च रिलीज जरिए। सो दी जिपमर अटार। सो रिक्रूटमेंट मन को ग्रूप बी एंड ग्रूप सी लेवल पोस्ट उ मन को पुडुचेरी ओके ना। सो दींट एट्ड मन को एक्सपीरियंस अवसर लेकिन जस्ट इंटरमीडिएट सर्टिफिकेट कहते। सो एपी तेलंगाना संबंधी मेल अंड फीमेल इधर दी अप्लाई चेयचु। सो मन को इध चाल मंची नोटिफिकेशन चेप्पोच्चु एंदुकंटे मन को जस्ट इंटरमीडिएट क्वालिफिकेशन तो मन को जॉब्स इस्तारु। सो मन को इकड़ा वाल डीटेल अन्नी मेंशन चेयडम जरिगिंदि वाल वेबसाइट वाल ईमेल आईडी इवन्नी मेंशन चेशारु। सो मन को ऑनलाइन रजिस्ट्रेशन वच्चेसि मन को 30th डिसेंबर ऑलरेडी स्टार्ट अयिपोयायि मंडे रोजु अंड मन को रजिस्ट्रेशन क्लोजेस वच्चेसि मन को 5th जनवरी रोजु क्लोज अवबोतुन्नायि। सो काबट्टि एवरैना अप्लाई चेयनट्लयिते अप्लाई चेसुकोंडी। सो दीन गुरिंचि मनमु मरिंत डीटेल गा डिस्कस चेसिनट्लयिते सो मनकु पोस्ट वाइज चूसुकोवच्चु। मीरु इक्कड मनकु नंबर आफ् वेकेंसीस इच्चारु यूआर की ईडब्ल्यूएस की ओबीसी की एससी की एसटी की। ग्रूप बी चूसुकुन्नट्लयिते टोटल गा 12 पोस्ट उंडडं जरिगिंदि। यूआर की 2 पोस्टुलु ओबीसी की 2 पोस्टुलु एससी की 1 एसटी की 7 पोस्टुलु उन्नायि। ग्रूप सी पोस्ट चूसुकुन्नट्लयिते मनकु जूनियर अडमिनिस्ट्रेटिव असिस्टेंट इवि टोटल गा 8 पोस्टुलु उन्नायि। सो यूआर की 4 ईडब्ल्यूएस की 2 उन्नाई ओबीसी की इवलेदु अंड एससी की वच्चेसि 2 उन्नाई। सो इवि मनकु ग्रूप बी अंड ग्रूप सी की संबंधी जिप्मर लो पोस्टुलु। सो इवि वच्चेसि मनकि एंटंटे मनकु जस्ट मनकु बैचलर डिग्री उन्ना कूडा मीरु अप्लाई चेयोच्चु। सो इदि मनकु ग्रूप बी वच्चेसि एंटंटे बैचलर डिग्री उंडाली देंट्लो अंटे मेडिकल लेबोरेटरी संबंधी 2 इयर्स एक्सपीरियंस अयिते उंडाली। अंड मन मेन गा मनं इप्पुडु डिस्कस चेसे ई नोटिफिकेशन एंटंटे ग्रूप सी पोस्ट वच्चेसि चूडंडि जस्ट 12th क्लास ईक्वलेंट सर्टिफिकेट तो मीरु टाइपिंग वच्चेसि 35 वर्ड्स पर् मिनिट अयिते उंडाली इंग्लीश लो 30 वर्ड्स पर् वर्ड्स हिंदी लो अयिते उंडाली ओकेना। सो एज लिमिट वच्चेसि मनकु 30 इयर्स वरकु अयिते इच्चारु। सो मीकु पे स्केल वच्चेसि 19,900 स्टार्टिंग उंटुंदि अलवेंसेस अन्नी कलुपुकोनि मनकु 25,000 वरकु अयिते इस्तारु ओकेना। सो दींट्लो मनकु रिलाक्सेशन कूडा उंदि फ्रेंड्स। मनकु एस्सी एस्टी वाळ्ळकि 5 इयर्स ओबीसी वाळ्ळकि 3 इयर्स उंदि అండ్ మిగతా వాళ్ళందరికీ కూడా 10 ఇయర్స్, 13 ఇయర్స్, 15 ఇయర్స్ కూడా ఉంది. కేటగిరీ వైజ్ ఇచ్చారు, మీరు ఇక్కడ చూడొచ్చు. సో మనకు మనం తర్వాత మనకు డిస్కస్ చేసుకున్నట్లయితే నోటిఫికేషన్లో మెయిన్గా చూసుకోవాల్సింది ఏంటంటే మనకు నెక్స్ట్ వచ్చేసి హౌ టు అప్లై అనేది మెయిన్గా ఆన్లైన్లో అప్లై చేయాల్సి ఉంటుంది. సో మీరు వెబ్సైట్లో ఎంటర్ చేయొచ్చు. ఎంటర్ అయిన తర్వాత jipmer.edu.in అని ఉంటుంది. సో దాంట్లోకి వెళ్ళిన తర్వాత అప్లై ఆన్లైన్ టు ద పోస్ట్ ఆఫ్ గ్రూప్ బి అండ్ గ్రూప్ సి అని ఉంటుంది. సో దానిపైన క్లిక్ చేయాల్సి ఉంటుంది. సో ఇప్పుడు మీరు అప్లికేషన్ అనేది చూసుకున్నట్లయితే ఫీజు వచ్చేసి మీరు నెట్ బ్యాంకింగ్, డెబిట్ కార్డ్, క్రెడిట్ కార్డ్ ద్వారా కూడా అప్లై చేయొచ్చు. సో మనకు ఆన్లైన్ కాబట్టి. సో ఫీజు వచ్చేసి ఒకసారి చూసుకున్నట్లయితే యూఆర్కి ఈడబ్ల్యూఎస్కి వచ్చేసి 1500 ప్లస్ ట్రాన్సాక్షన్ ఛార్జెస్ ఉంటాయి. ఓబీసీ వాళ్ళకి 1500 ఉంటాయి సేమ్, ఎస్సీ ఎస్టీ వాళ్ళకి 1200 ఉంటాయి ఫ్రెండ్స్. అండ్ పీడబ్ల్యూ వాళ్ళైతే దీని నుంచి ఎక్సెప్షన్ ఇవ్వడం జరిగింది ఓకేనా. సో ఇప్పుడు మనకు నెక్స్ట్ వన్ వచ్చేసి ఇంపార్టెంట్ ఇన్స్ట్రక్షన్స్ ఫర్ అప్లోడింగ్ ఫోటోగ్రాఫ్. సో చాలామందికి చాలా ఎగ్జామ్స్ అప్లై చేస్తారు కానీ ఎలా అప్లై చేయాలనేది అంటే ఫొటోస్ అనేవి వాటిపైన ప్రాబ్లం వస్తుంటుంది, ఫోటో ఇంకా సిగ్నేచర్ వాటిలో. సో అలాంటి ప్రాబ్లం లేకుండా వీళ్ళు ఇక్కడ చాలా క్లియర్గా ఇచ్చారు చూడండి. ఫోటోగ్రాఫ్ మస్ట్ బి టేకెన్ విత్ ఏ ప్లే కార్డ్. సో ప్లే కార్డ్ అంటే ఏంటంటే వైల్ ప్లే కార్డ్ ఈస్ బీయింగ్ హెల్డ్ బై క్యాండిడేట్ ఇండికేటింగ్ నేమ్ అండ్ క్యాండిడేట్ అండ్ డేట్ ఆఫ్ క్యాప్చర్ అనేది మీరు ఇలా పట్టుకుని ఇక్కడ మీకు ఎగ్జాంపుల్ ఇచ్చారు కదా. సో ఇలా మీరైతే దిగాల్సి ఉంటుంది. సో ఇలా మీరు పాస్పోర్ట్ సైజ్ ఫోటో వచ్చేసి జేపీజీ ఫార్మాట్లో మీరు చేయాల్సి ఉంటుంది. అండ్ సిగ్నేచర్ వచ్చేసి కూడా జేపీజీ ఫార్మాట్లో. మీరు ఇక్కడ డైమెన్షన్స్ కూడా ఇచ్చారు మనకు, విడ్త్ అండ్ హైట్ ప్రకారం ఇచ్చారు. సో దాని ప్రకారం అయితే అప్లై చేయాల్సి ఉంటుంది ఓకేనా. సో ఎవరైతే ఓబీసీ ఉన్నారో సో వాళ్ళందరికీ కూడా ఎన్సీఎల్ సర్టిఫికేట్ అయితే కంపల్సరీ ఉండాల్సి ఉంటుంది. సో తర్వాత మీకు ఎప్పుడైతే ప్రాసెస్ ఉంటుందో ఎగ్జామ్ తర్వాత వాటిలో అప్పుడు మీకు అప్లికేషన్స్ అనేవి సర్టిఫికేట్స్ అన్నీ కూడా వెరిఫై చేస్తారు ఫ్రెండ్స్. సో ఇప్పుడు ఎగ్జామ్ సిటీస్ కనుక మనము డిస్కస్ చేసుకున్నట్లయితే మనకు ఎగ్జామ్ వచ్చేసి ప్రిఫరబుల్లీ పుడుచేరి లేదంటే తమిళనాడులో ఉంటుందని చెప్పారు ఓకేనా. నెక్స్ట్ హాల్ టికెట్స్ వచ్చేసి మనకు షెల్ బి అవైలబుల్ ఫర్ ద క్యాండిడేట్స్ హూజ్ అప్లికేషన్స్ ఆర్ కంప్లీట్ ఇన్ ఆల్ రెస్పెక్ట్స్. సో మొత్తం టోటల్గా ప్రొసీజర్ అనేది కంప్లీట్ చేసుకున్న తర్వాత వాళ్ళందరికీ కూడా హాల్ టికెట్స్ అనేది ఇస్తారు ఎగ్జామ్ ముందు. సో హాల్ టికెట్ విల్ కంటైన్ నేమ్ అండ్ డేట్ ఆఫ్ బర్త్ ఉంటుంది, దానిపైన ఫోటో సైన్ ఉంటుంది. మీ ఎగ్జామ్ సిటీ అనేది మెన్షన్ చేసి వాళ్ళ రోల్ నెంబర్తో సహా మీకు హాల్ టికెట్ అయితే పంపిస్తారు ఓకేనా. సో ఫ్రెండ్స్, ఇది మనకు ఇంటర్మీడియట్ క్వాలిఫికేషన్తో మీరు జస్ట్ 25,000 అయితే మీకు జాబ్తో జాబ్ అయితే వస్తుంది ఈజీగా. సో ఇది మీకు జస్ట్ ఒక ఎగ్జామ్ అనేది మీరు దీనిలో అటెండ్ అవ్వాల్సి ఉంటుంది. సో జిప్మర్ అనేది ఇది మనకు ఇన్స్టిట్యూట్ పేరు వచ్చేసి. సో ఓకేనా.
సో ఫ్రెండ్స్ ఇలాంటి మరిన్ని ఇన్స్టిట్యూట్ మనకు నోటిఫికేషన్స్ అండ్ అలాగే అప్డేట్స్ ఇంకా ఎగ్జామ్ రిలేటెడ్ మనకు మెటీరియల్ ఇంకా క్లాసెస్ అన్ని వాటి కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. ఓకేనా? కింద రెడ్ కలర్ బటన్ ఉంటుందండి, దాన్ని క్లిక్ చేసి పక్కనే బెల్ని క్లిక్ చేసి ఆల్ని సెలెక్ట్ చేసుకోండి. సో దాన్ని నేను పెట్టే ప్రతి ఒక్క ఏ అప్డేట్ కూడా మిస్ అవ్వకుండా మీ ఫోన్లో నోటిఫికేషన్స్ అనేవి ఎప్పటికప్పుడు వస్తూ ఉంటాయి. ఓకేనా? సో థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. వీడియో లైక్ చేయడం మర్చిపోకండి అండ్ అలాగే మీ ఫ్రెండ్స్ అండ్ సోషల్ మీడియాలో షేర్ చేయండి. మన టెలిగ్రామ్ గ్రూప్లో కూడా మీరు జాయిన్ అవ్వండి, అక్కడ మీకు మరిన్ని అప్డేట్స్ ఎప్పటికప్పుడు వస్తుంటాయి ఫ్రెండ్స్. ఓకేనా? సో థ్యాంక్ యూ ఫ్రెండ్స్, హ్యావ్ ఎ నైస్ డే.